개쌈 먼치킨 마물을 검 한 자루로 발라버리는 모험가. 그 F랭크는 어째 F랭크 모험가였다. 저렇게 강한데 저게 F랭크 모험가라고? 어렸을 적부터 모험가가 꿈이었던 남주. 하지만 아픈 엄마를 간병하느라 그럴 겨를이 없었죠. 待ってて、もうちょっとお湯作るから。ノール、何？何もしてあげられなくてごめんなさい。せめてあなたの望む生き方をして。 그리고 그날 밤 숨을 거둔 엄마였죠. 너무나도 슬픈 순간이었지만 마지막으로 남긴 엄마의 유언을 듣기로 합니다. 父さん、母さん、俺生まれて初めて町に降りるよ。俺は冒険者になる。 그렇게 도시로 내려가 양성소에 들어간 남주. 검사가 되기 위해 피난 훈련을 했지만 시간이 지나도 특출난 능력이 보이지 않았죠. そこまでだノール。残念だが待って、もう少しだけ。ダメだ。これ以上は君の時間を無駄にする。ここまでで覚えたのは攻撃を弾くパリーのみ。おそらく君は別の道に進んだ方がいい。 그렇게 다음 직업은 탱커. 역시나 피나는 노력을 했지만 전혀 소용없었고 궁수, 도적, 법사 그 어떤 직업도 소화할 수 없었죠. 全ての養成所で満期の3ヶ月間訓練して一つもか。ノール、すまんがそれじゃあ冒険者の登録はしてやれねえ。俺には才能がなかった。 하지만 남주에게 유일한 재능이 있었다면 その分もっともっと努力して訓練するしかない。 중요한 건 꺾이지 않는 마음. 하급 기술인 페리라는 기술을 극한으로 갈고 닦습니다. 그렇게 10년이 지났을 땐 그 어떤 공격도 튕겨낼 수 있었죠. それでも新しいスキルは。パリー、身体強化、投石、忍び足、ブチファイヤー、ローヒール。本当にこれでお間違いないでしょうか。それで全部だ。そうなりますと。やはり登録はできないのか。 특출난 스킬이 없으면 모험가 등록 자체가 안 되는 시스템. 冒険者にはランクってのが存在する。最高の S ランクから最低の E ランクまで。その E ランクの認定条件が有用スキルが一つ以上あるってことだ。だがお前にはそれがない。やはり諦めるしかないんだな。ただ全く方法がないわけじゃない。本当か？実は E ランクよりも下がある。下？関係者にもほとんど知られてねえ欄外の F ランクだ。 물론 찬밀만 받아야 하는 개쌉저리 모험가였지만 모험가가 될 수 있다면 아무 상관없었던 남주. 그렇게 F랭크 모험가가 된 그였습니다. 身体強化、忍び足、ローヒール、ブチファイヤー。冒険者になって人の役に立ちたいという夢は叶ったんだ。これ以上は贅沢かもしれないな。 그렇게 현재에 만족하며 위례를 완수하던 남주였는데 남주가 달려갔을 땐 어째 엄청나게 큰 마물이 있었고 병사들이 속수무책으로 당하고 있는 상황. 어떻게든 주의를 끌며 시간을 벌었지만 속박이 걸려있어 도망칠 수가 없는 상황. 거기다 하필 소녀에게 어그로가 끌렸으니 たとえ冒険譚の主人公になれなくても目の前で怯える少女くらいは守りたい。どんな困難があっても仲間のために、弱い人たちのために剣を振るって悪を倒す。それが冒険者だ。 그렇게 10년을 갈고 닦은 페리를 사용하는 남주. 거대한 포람이 튕겨져 마물의 목을 베었고 훌륭히 소녀를 지킨 남주였죠. 俺はこの程度で世界を旅して冒険に出たいなどと。よろしければお名前を。いや、名乗るほどのものじゃない。 待ってください。 이건 뭐 누가 봐도 춘내쌤 미노타우루스였지만 그냥 거대한 소 한 마리라고 생각한 빡대가리 남주. 자신은 그저 개주밥이라며 한탄이나 하고 있었죠. 確かなのか。ミノタウロスが街中で召喚されたというのは迷宮の最深層アビスに住む魔物だぞ。
間違いありません。つまり人為的なものということか。 그리고 그 원인은 반지에 있었고 그 출처는 마도왕국 데리다스였죠. やはりデリダスか。これまでもたびたびの嫌がらせはありましたが、ああ、召喚と同時に王女を結界で拘束する念の入りよう。そしてその証拠を消そうともしていない。敵の狙いはリンネブルグ様の暗殺だけでなく、その先。我が国から戦争を仕掛けるのを待っているんだ。 오래된 미궁에 귀한 유물을 보유한 크레이스 왕국, 그걸 노리고 전쟁을 벌일 심산이었죠. それとリンを助けたという男のことだが、ブロードソード1本、しかも数十秒でミノタウロスを倒し、その後に隠密兵団が足取りを追ったが見失ったとある。目の前から幻のように書き消えたとの報告が。ありえない。何者なのだその男は。 한편 그 수수께끼 정체의 남주, 길드에서는 미노타우루스가 나타났었다며 난리도 아니었지만 そんなに恐ろしい魔物が。牛でよかった。それでその魔物はどうなったんだ。それが正体不明の男に倒されたらしい。しかも一撃でな。そうか。世の中にはすごい人間がいるものだな。 아, 이건 진짜 환장하겠죠. 그리고 생명의 은인을 찾아온 린네브르크 왕녀. 失礼かとは思ったのですが、どうしてもお会いしたくて遠隔探知系のスキルであなたを探させていただきました。ということは、君はシーフ系の職業なのか。いえ、基本とするのは本来マジシャン系です。他は一通り6系統のスキルをまんべんなく。すごいな。どれもたしなみ程度のものです。あなたのような方を前にお恥ずかしい限り。そんなことはないだろう。 어쨌든 보는 눈도 있으니 조용한 곳으로 이동해 대화를 나누는데 다시 한번 감사를 표하며 보답을 하겠다는 그녀였죠. いや、さっきの言葉で十分だぞ。本当にそれ以上はいらない。いいえ、ちゃんとしたお礼をさせてください。父もあなたにお会いしてお礼が言いたいと申しております。本当にもう十分だ。私はこれでも立場ある人間、命を救ってくださった恩人に何もせずにいるなど。いや、いらない。では何かお困りのことはないですか。困っていない。なんならお父様が領地などの相談にも。すまないが本当に何もいらない。 그야말로 철옹성인 남주, 결국 눈물까지 글썽이며 호소하는 린이었고 그냥 아버지를 만나는 것으로 타협을 봅니다. 물론 그 아버지가 왕이라고는 상상조차 못했으니. しかし本当に広い家だ。いわゆる資産家や貴族というやつなのだろう。 마침 그 순간 등장한 여기사. この家のメイドさんなのだろうか。掃除や洗濯がやりにくそうな格好だが。 이 정도면 진짜 빡대가리 넘어선 거 아니냐? 어쨌든 남주를 경계하고 있는 그녀였고 이어서 등장한 창술사 길버트. ギルバート、そこを通しなさい。こちらのお方はリンネブルグ様のお客人です。へえ、リンネブルグ様のお客人。じゃあお前が例のやつなのか。でもあんまりそうは見えねえな。失礼な物言いはやめなさい。それとお前も謁見に同行を。護衛は多い方がいい。 그렇게 크레이스 왕을 아련하게 된 남주. 물론 왕이라고는 생각도 못하는 그였기에 왕을 앞에 두고도 준내당당한 남주였죠. よし、これで礼は受け取ったぞ。風呂に寄って帰ろう。とはいえ恩人を手ぶらで返すわけにもいかんな。領地でも金でも好きなものを言ってくれ。できる限りの報奨を出そう。何か望みはないか。いや、そういう望みはない。そうか。 왕이 살해한다 해도 한사코 거절해버린 남주. 그 단호함이 마음에 들었는지 ならばこれなどでどうだ。これは剣か。そうだ。少しばかり見た目は悪いがな。父上、それは。良いではないかレイン。現役を退いた今となってはもはやただの飾りだ。 그 검의 정체는 왕이 사용하던 지보 중의 지보. 그걸 별거 아니라며 받으라는 왕이었죠. ならありがたく受け取ろう。どれ試しに振ってみてくれんか。こうか。
보통 사람이라면 들지도 못하는 검을 한 손으로 휘둘러버린 남주. 그 순간 미친 능력자라는 걸 눈치챈 기사들이었죠. 물론 우리의 빡대가리 남주는 待てよこの剣ステラおばさんの家の側溝と同じくらいの幅なのでは。 그 레전드 집으로 하수구 청소를 할 생각을 하고 있었죠. 客人お話があるもう少しだけ時間をいただきたい 그러자 남주에게 사과하는 여기서 경계를 한 탓에 무례했던 점에 대해 사과했죠. そうかやはり君はメイドじゃなかったのか。そういえば自己紹介がまだだったな私はイネス・ハーネスクレイス直属の戦士兵団に所属し副団長を務めているとてもすごそうな感じだ。 그렇게 이네스와 헤어지자 이번엔 길버트가 찾아왔는데 ちょっと付き合ってくれよ。その実力を見せてほしいと思ってね。帰れない。 휘두르기 한 번으로 남주의 강함을 파악한 길버트. 남주와의 대전을 통해 실력을 확인하고 싶었죠. 俺がどれほど彼の相手になるかはわからないが胸を借りるつもりで挑もう。あのギルバート隊長と模擬戦誰だあいつ死んでも知らねえぞ 그렇게 시작과 동시에 몰아붙이는 길버트. 수많은 공격을 가볍게 피하는 남주였으니 ちょっとタイム。あ？気を使ってくれているのはわかるがそこまで手を抜かなくてもいいぞ。 그 얘기를 듣고 개빡친 길버트. 엄청난 스피드로 남주를 공격했지만 그 어떤 공격도 맞히지 못했죠. かすりもしない。まだ大丈夫だ。もう少し早くしてもらってもいいぞ。そうかよ。 그러자 문단 모형으로 필살기를 써버리는 길버트. 물론 그 필살기조차 가볍게 피해버렸고 わかった。俺の負けだ。 본의 아니게 티베깅까지 완벽히 해버린 남주였죠. バカな隊長のドラググレイブをかわしただと。先端が太い訓練用の槍だったから風圧で吹っ飛ばされちまったのさ本物だったら今頃首から上は消し飛んでるぜだよな。なんたってギルバート隊長は100年に1人の天才だもんな。天才か。 너무 강한 나머지 적수가 없었던 길버트. 강자를 찾아 전 세계를 뒤졌지만 찾을 수 없었고 왕국에 소속되어 마물토벌이나 하고 있었지만 ミノタウロスをたった一人で倒した男。どんなやつかと思ったらわけがわかるね。目のくらむような褒美にも一切興味を示さねえし王様相手にもやけに堂々としてやがる。嫌いじゃねえなって思った。ただとてもあの化け物を倒せるような迫力は感じなかった。それなのになんでだ。なんで俺の槍が届かねえ。音さえも置き去りにする俺の最強の技。あんなもん人間に放ったら死んじまうことくらい分かってた。だがあの時は俺の槍を届かせるにはこれしかねえ。 하지만 그 최강 기술마저 가볍게 피해버린 순간엔 何が起きたのか全く分からなかった。真っ向勝負で初めての完膚なきまでの敗北。しかも分かった。俺の負けだ。部下の前だからって俺に気使いやがるのか。こんな屈辱はねえぜ。 물론 우리의 힘숨진 남주는 それにしても凄まじい一撃だった。かわせるギリギリの速度に調整してもらえていなかったら今頃俺は死んでいた。満身は死につながることをわざわざ警告してくれたのだ。彼には感謝しよう。俺はまだまだ弱い。 진짜 개답답한 빡대가리 남주. 리얼루다가 레전드 집으로 하수구 청소를 하질 않나? 고기를 올려 구워 먹을 생각을 하질 않나? 진짜 환장하겠죠. ノール様おはようございますリーン、それよりどうしてここに。私をノール様の従者にしていただきたいのです 어떻게든 남주의 밑에서 배우고 싶었던 린짱. 제자로 받아달라며 어떻게든 사정했지만 계속해서 단호하게 거절했으니 必ずお役に立ってみせますからこれで信じていただければと 그러자 강력한 스킬들을 보여주는 린짱. 마법 스킬부터 도적 스킬까지 그야말로 압도적 재능을 보여주는 그녀였죠. どういうわけか俺が教えを請う価値のある人物だと勘違いしているらしい。ますます君に教えることなどない。私はこれでも六星の教官に力を認めていただいていますしおそばに置いていただければ多少の役には立つはずです。まだまだノール様の足元にも及ばないとは思いますがどうか。どうすれば納得してもらえるだろう。
やはり実際に示すのが一番か。 그러자 이것밖에 못 쓴다며 최하의 마법을 선보이는데 그걸 보고 충격을 받은 그녀였죠. 才能なしの少年。王都の養成所で教官たちの口から語られるとある少年の逸話。少年は若干12歳にしてあの過酷なことで知られる王都養成所の教練課程を6系統すべて、それも満期までやり遂げたという。そんな人間がいるはずない。誰だってそう思う。私もそう思っていた。あの人に出会うまでは。 세계 최강 마법사 밑에서 배웠던 린짱, 스승님은 최하의 마법인 뿌티파이어를 크게 키울 수 있었죠. もっとも実用性は皆無じゃし、200年以上生きておるわしのような暇人な遊びじゃがんの。 하지만 그 레전드 마법사를 한참 능가한 압도적 크기의 뿌티파이어. 途方もない実力者相手に私は何を見せた。ただ覚えたばかりの行為スキルを見せびらかしただけでは。たった一本のブロードソードでミノタウロスの斧を何度も弾き返し、その力を保持することもなく黙々と人のために仕事をこなしている。だったら私は何よりもあの人の強さを学ばなければならないのだ。 그렇게 새롭게 결심한 린짱, 남주에게 인정받기 위해 열심히 따라다니기로 결심합니다. なぜこうなる。 그렇게 선생님이라 부르며 따라다니는 린짱, 결국 함께 모험가 의뢰를 받기로 하는데 B랭크 모험가인 린 덕분에 고블린 퇴치 의뢰를 받을 수 있었죠. ゴブリン大使。 처음 해보는 마물 퇴치에 텐션 잔뜩 올라간 남주, 고블린이 출연한다는 숲으로 진입했는데 어째 이거 분위기가 음산하죠. 뭔가 이상함을 눈치채고 마법을 사용하자 숨겨져 있던 엠퍼러 고블린이 나타납니다. 딱 봐도 격이 다르게 강한 보스급 마물이었지만 あれがゴブリン。 고블린을 처음 본 남주는 그냥 일반 고블린이라고 생각하고 있었으니 世の冒険者たちはこいつを雑魚扱いしているのか。ゴブリンエンペラー、最大級と言われるゴブリンキングの亜種。 그 압도적인 위압감에 공포를 느낀 린이었지만 無理もない。才能に恵まれているとはいえ実戦経験はまだ少ないはずだ。怯えることはないぞリン。相手はただのゴブリンだ。まさか先生はこれを察知してここへ。ゴブリン討伐を無邪気に喜んでいるように見えたのは人知れず危機を排除するための方便。 아주 성대한 착각과 동시에 전투를 시작하는 주인공들, 모든 공격을 튕겨내며 활약하는 남주였지만 자체 고속킬까지 겸비한 개사기 고블린이었죠. これは先生、額の魔石。あれを取り除けばなんとかなるかもしれません。 따라서 마석을 파괴하기 위한 작전을 짜는 남주, 강력한 바람 마법을 자신에게 쏘게 한 뒤 그 추진력을 통해 고블린의 이마를 타격합니다. 덕분에 엠퍼러 고블린을 쓰러뜨릴 수 있었죠. 当分ゴブリン退治はやめておこう。自分を過信して危険なことはしない方がいい。 어찌됐건 기념적인 첫 호버를 달성한 남주, 맛있는 음식을 먹으며 승리를 축하하던 중 しかしこの子はどこまでついてくるつもりだろう。家の人も心配するんじゃないのか。 그 생각과 동시에 등장한 린의 친오빠. 急な話ですまないが、明朝リーンと山岳地帯の町へと向かってくれないか。俺が？馬車と護衛を一人つける。悪いが今は詳細を伝えることはできないのだが協力してほしい。 그 협력의 내용은 단순 린짱을 데리고 이웃나라로 가달라는 거. 처음 가는 여행에 한껏 들뜬 남주였지만 린의 표정은 좋지 못했죠. 왜 저렇게 표정이 안 좋은 거야? これから王都はかつて経験したことのない危機に陥る。もし王都壊滅の方が届いたら、その時はリーンを連れノール殿と共に神聖ミスラ教国へ亡命せよ。 앞으로 일어날 전쟁에 대비해 왕녀인 린을 보호하려는 것이었고 그 막중한 임무를 맡게 된 이네스였죠. ノール殿巻き込む形になってしまい本当にすまない。旅行ぐらいで大げさだな。それより随分顔色が悪いぞ。体調でも悪いのか？少し考え事をしていただけだ。あなたのことも私が責任を持って守る。心配しないでくれ。 그녀의 능력은 빛의 방패를 생성하는 것, 대부분의 공격을 막을 수 있는 단단한 방패였죠. すごい才能だな。本当に。才能か。 어렸을 적 능력 때문에 친구를 다치게 했던 이네스. 저주받은 능력이라 생각했지만 これは天から授かったギフトじゃな。ギフト？何者をも切り裂く刃ともなれば
全てを防ぎうる盾ともなる。使い方次第では容易に国すら滅ぼしかねん。大丈夫だ。これから使い方を覚えていけばいい。 그렇게 훌륭한 건물들 아래서 능력을 갈고 닦은 이네스, 왕국을 지키는 든든한 방패가 되었죠. なんだ麦畑に奇妙な跡がある。ノール殿、どうかしたのか。いや畑の中で何かが動いているような。 마법을 사용하자 숨겨진 마물이 등장합니다. 그리고 같이 있던 꼬마를 공격했으니 待て、あれは。気づかれましたか。あの少年はたまたまあそこにいたのではなく、リンネブルグ様のアンカバーによって姿を現しました。国士竜と共に。ということはあの子は本来は沼地に生息する魔物です。人里まで降りてくることはめったにありません。つまりあの少年は明確な意図を持って凶暴な魔物をオートまで連れて行こうとしていたのです。おそらくアンカバーで姿を晒されたことに驚き、国士竜の精神操作が解けてしまったのでしょう。とにかく私たちも先生に加勢しましょう。お待ちください。ノール殿はもう助かりません。 그도 그럴 게 흑사룡은 맹독마물, 온갖 생물에게 검은 죽음을 선사하기에 흑사룡이라 불리고 있었죠. 남주를 버리고 방어에만 전념하는 이네스였으니 ノール殿、すまない。私とて一介の戦士。目の前に危機に瀕したものがあるなら守りたい。だが今 하지만 맹독을 먹었음에도 끝까지 싸우는 남주. 정신력으로 버텼지만 결국 쓰러지고 말았죠. 설마 이대로 죽는 거야? 어릴 적부터 산에서 살았던 남주. 어느 날엔 맹독버섯을 먹고 쓰러졌던 적도 있었는데 하급피를 사용하며 겨우겨우 살아남았죠. 거기다 이번엔 맹독뱀에게 물리는데 어째 생각보다 멀쩡했으니 毒が大丈夫ならいけるかも。なんだこれ、とんでもなく美味しい。それから俺は毒を持つ生物を好んで食べるようになった。軽く血を吐く程度なら気にせず食べられるようになった。ってことは多分こいつもうまい。 갑자기 분위기 던전밥. 흑사룡의 맹독에 금세 적응한 남주였고 본격적으로 맞짱을 뜨기 시작합니다. こんなに恐ろしい魔物はたった一人で 마지막 발악으로 필살기를 쓰려는 녀석이었지만 그 필살기조차 패리해버리는 남주. 결국 흑사룡을 처치할 수 있었죠. 本当に危ないところだったな。一人でここまで来たのか。その違うんだ。え？あれは僕が連れてきたんだ。 날 때부터 마물을 조종할 수 있는 저주받은 아이들. 학대를 받으며 전쟁 도구로만 쓰였었죠. 하지만 이런 자신을 필사적으로 구해줬던 남주. 모든 잘못을 시인하고 투항하려 했지만 あんな毒ガエルをわざわざ町に届けようとしていたのか。やはりあのカエルは食材だったのか。 리얼르다가 개빡대가리 남주. 지 죽게 할 뻔한 악당에게 사과나 취하고 앉았으니 しかしここまでどうやってあんな凶暴な生き物を連れてきたんだ。引っ張ってきたというわけでもないだろうし。僕は魔物を操れるんだ。だからそれを使ってここまで。魔物を操れるだと。 지금껏 마물을 조종한다는 이유로 배척받았던 소년. 이번에도 다르지 않을 거라 생각했지만 すごいな。そんなもの本当に天から与えられた才能としか言いようがない。僕は族で。ああ、つまりそのマー族というのはそういう能力を持った部族で、そこでは普通のことなんだな。 진짜 그냥 지 줏대로 해석해버리는 빡통대가리 남주. 엄청난 재능이라며 어와둥둥 난리도 아니었죠. 다행히도 그 따뜻함에 구원을 받은 소년이었습니다. 본격적으로 일어난 마도왕국과의 전쟁. 과연 그들의 이야기는 어떻게 될까요? 지금까지 나는 모든 것을 패리한다 였습니다.